안녕하세요 여러분, 줄지않아요. 저번에 어떤 분께서 호텔에서 소음 문제가 발생할 경우에 이걸 어떻게 핸들링하는지 요청을 해주셨어요. 제가 이거를 사실 되게 오래전에 한번 촬영을 다 마쳤었는데 옆집에 아기가 안 깨게 하려고 제가 엄청 소곤소곤 얘기를 하다 보니까 소리가 하나도 안 들려가지고 미루다가 이제 드디어 재촬영을 하게 됐습니다. 호텔에서의 소음 발생은 1박을 하든 2박을 하든 엄청나게 큰 방해 요소이기 때문에 여러분들이 직원이시라면 컴플레인을 받았을 때 되게 진지하고 심각하게 받아들이실 필요가 있어요. 소음 문제일 경우에는 크게 두 가지 요인이 있는데 첫 번째는 이웃들이 시끄럽게 하는 경우, 그리고 두 번째는 호텔 외부에서 나는 소음, 공사 소리, 차 소리, 아니면 길거리에 지나가는 행인들 소리 등등등 이런 게 있겠죠? 여러분들 손님이시면 이걸 어떻게 컴플레인을 걸고 직원이시면 이 컴플레인을 받았을 때 어떻게 대처를 하실 수 있는지를 제가 알려드릴게요. 첫 번째, 이웃 소음. 이건 여러분들이 손님이시면 컴플레인을 걸 때 얼굴 보고 말하는 게 불편하신 분들도 있잖아요. 이럴 경우에는 편하게 프론트데스크로 전화를 하세요. 보통 방에서 프론트데스크에 전화하려면 0번 누르시면 바로 연결이 돼요. Front desk, Juliana speaking. 손님, Hi, I am calling from 212. 어디에서 전화를 했다 라고 말을 하시는 것을 I am calling from 하고 여러분들의 방번호를 말하시면 돼요. 어디서 나는지는 모르겠지만 나의 주변 방이 너무 시끄럽다라고 말할 때 그냥 묶어서 neighbor라는 말을 써요. neighbor. My neighbor is too noisy. My neighbor is too noisy. 저희 이웃이 너무 시끄러워요 말할 때. 아니면 I hear too much noise in my room. I hear too much noise in my room. 내가 들려요. 큰 소음이 제 방에서. 이렇게 말하는 거고요. Some noise is coming from next door. Some noise is coming from next door. 우리 옆방에서 이쪽인지 이쪽인지도 몰라요. 그냥 어쨌든 우리 옆방에서 소음이 들려오네요. 이렇게 얘기할 수 있고요. 그리고 I can't stand this noise coming from next door. I can't stand the noise coming from next door. 하면은 옆방에서 들리는 이 소음을 도저히 제가 견딜 수가 없어요. 너무 시끄럽다. 앞에서 불평을 했죠. 그러면은 소음이 이런 소리 때문에 영상을 또 다시 찍어요. 그만. Can you check for me? Can you check for me? 좀 가서 확인 좀 해주실래요? 이렇게 말할 때 I can't sleep because of the noise from next door. I can't sleep because of the noise from next door. Coming from next door. 이건 약간 이제 감정이 격해진 거. 그리고 Some people near me is too loud. Some people near me is too loud. 제 주변에 있는 어떤 사람들이 너무 시끄럽네요. I think they're playing a game or something? I think they're playing a game or something? 제 생각에는 무슨 게임인지 뭔지를 하고 있는 것 같아요. Children are running in the hallway. Children are running in the hallway. 애들이 복도에서 뛰어다닌다. 이런 말이에요. 그래서 이런 식으로 말씀하실 수 있는데 앞에 말과 뒤에 말을 대충 이제 섞어서 좀 자연스럽게 말을 해보면 Hi, I am calling from 202. My neighbor is too noisy. I'm not sure where the noise is coming from, but can you please go and check for me? 이렇게 컴플레인을 하는 거고 그러면 직원이 이 얘기를 들었어요. Oh, okay. I am so sorry for the inconvenience. I am sorry for the inconvenience. 이 말은 그냥 버릇처럼 해야 돼요. 불편을 끼쳐드려서 정말 죄송합니다. I'll just come up and check around. I'll just come up and check around. 제가 올라가서 주변을 한번 볼게요. 어디에서 나온지 모른다고 했으니까. 그래도 자기를 위해서 체크를 해준다고 하니 Okay, thanks, bye 하고 끊으면 돼요. 여기서 끝났는데 직원이실 경우에 이 컴플레인을 받은 다음에 가만히 있는 게 아니라 그 소리가 어디서 나는 건지를 찾아야 될 거 아니에요. 소리를 한번 알아보러 여정을 떠나요. 그래서 이제 방을 찾았다. 그러면은 똑똑똑 두드려요. 그 다음에 front desk 자신의 소속을 먼저 알려서 이제 이 사람들이 안심하고 문을 열어줄 수 있게 합니다. 문을 열어줬어요. Excuse me, when I was doing security work, I heard the music from your room. Could you please settle down a little bit? For your neighbors, could you please settle down a little bit?
이번엔 메모리 카드가 다쳐서 다시 갈고 왔습니다. 근데 절대 하지 말아야 될 게 I got a complaint from your neighbor that you're noisy. 제가 컴플레인을 받았는데 여러분들이 시끄럽다는 말을 들었어요. 이렇게 얘기하는 거는 정말 있을 수 없는 일이에요. 어디서 도대체 컴플레인이 했느냐? 우리 옆방에서 했냐? 오케이. 싸움이 일어날 수 있단 말이에요. 그래서 내가 정말 돌아다니고 있었는데 너희가 시끄러운 걸 들었다. For your neighbors. 너의 이웃들을 위해서 좀만 조용히 해줄 수 있겠니? 이렇게 얘기를 하면은 웬만하면 알아듣고 조용히 할 거예요. 자기들도 자기네가 시끄러운 걸 알 거잖아요. 놀고 있으니까. 그래서 그렇게 하시면 되고요. 제가 이제 전에 일했던 되게 작은 호텔이 있었는데 그래서 4명의 젊은 미군들이 놀러 왔어요. 놀러 와가지고 체크인도 9시인가 10시인가 워크인으로 딱 해가지고 클럽 가려고 이제 노래 크게 틀어놓고 막 준비를 하고 있었던 거예요. 근데 이제 거기가 유독 방음이 좀 안 되는 데라서 당연하게도 컴플레인이 들어왔어요. 그래서 좀 작은 호텔이었으니까 제가 바로 이제 올라가가지고 복도에서부터 노랫소리가 흘러나오고 있어요. 이미 멀리서부터. 그래서 그냥 바로 문 두드렸죠. 두드려서 Can you turn the volume down a little bit? Can you turn the volume down a little bit? 소리 좀 줄여주세요. 아니면 그냥 Can you turn it down? 이렇게만 말해도 아 오케이 하고 줄여줍니다. 그리고 이웃들이 이제 너무너무 시끄러워서 컴플레인을 한 3번 정도 한 호주 부부가 있었어요. 그래서 저는 되게 심지어 그분들이랑도 되게 잘 지냈었는데 제가 출근하기 전에만 이미 2번 정도 옮겨가지고 방을 좀 옮겼는데도 도저히 안 되니까 손님들도 그렇고 이제 사장님도 그렇고 너무 스트레스를 서로 받으니까 그냥 환불을 해주고 다른 호텔로 옮기시라고 제안을 했어요. If you're really uncomfortable staying with us, we're happy to refund you for the remaining nights. We're sorry for the inconvenience. 빨리 말하면 If you're really uncomfortable staying with us, we're happy to refund you for the remaining nights. Again, we're so sorry for the inconvenience. 뜻은 정말 너무 불편하시면은 우리가 환불을 해드리겠다. 이미 죄송하다는 말을 여러 번 했을 거 아니에요. 다시 한번 정말 죄송합니다 이렇게 얘기하고 환불을 해주시면 됩니다. 2번째, 호텔 외부에서 나는 소음이 그것도 이제 또 어김없이 따르르 따르르 전화가 와요. Front desk 받아요. Hi, I'm calling from 206. I hear some noise from outside. I hear some noise from outside. 밖에서 소음이 들려요. Looks like they're doing some construction or something. 밖에서 공사인지 뭔지를 하는 것 같아요. 뒤에다 or something을 붙이면 뭔지, 그러니까 이건지 뭔지를 하는 것 같아요. 이렇게 말을 하는 거예요. Looks like they're doing construction or something. 아니면 그냥 or something을 빼고 looks like they're doing some construction. 밖에서 공사 소리가 났기 때문에 여러분들이 이제 온갖 시도를 해봤을 거 아니에요. 뭐 창문도 닫아봤을 거고 잠궈도 봤을 거고 다 해봤는데도 불구하고 소리가 난다. 이런 말을 강조하고 싶을 때 Although I shut the windows, 창문을 1개 더 놨으면 window, 2개 이상 더 놨으면 windows, the noise is quite loud. Too loud. Can you do something for me? Can you do something for me? 이렇게 말하는 거는 이제 뭔가 요구하는 거죠. 이웃이 시끄러울 때는 가서 그냥 조용히 해줄 수 있는지를 부탁하면 되지만 외부에서 나오는 거는 제가 막을 순 없잖아요. 그래서 이거 같은 경우에는 방을 바꿔주는 거밖에 방법이 없어요. 만약에 그날에 바꿔줄 수 있는 방이 있다 하면 정말 럭키한 거고 또 얘기를 하죠. We're so sorry for the inconvenience 하고 Fortunately, we have a room that is across your room. 당신이 머물고 있는 방과 다른 방향의 객실이 다행히도 있어요. 이렇게 복도가 있고 방이 양쪽으로 있었는데 만약에 여기서 공사 소리가 들리면 여기로 가시면 안 들릴 거 아니에요? 여기보다는 소리가 작게 들리거나 We have a room that is on the other side. 아니면 that is situated on the other side. It should be better. It should be better. 여기서의 should be는 당신이 계신 객실보다 더 나아야 해요가 아니라 나을 거예요 라고 말을 하는 거예요. 그 손님들이 되게 예민한 사람이면 그래도 여전히 시끄럽다고 느낄 수가 있잖아요. 하지만 어쨌든 간에 이 방보다는 나을 것이다. 근데 만약에 여기서 it must be better 이런 식으로 확신하는 문장을 주는 거는 되게 위험하다고 저는 배웠거든요. 그 사람들의 희망을 높여주는 말을 하지 말라고 저는 계속 배웠기 때문에 it should be better 라고 말하는 거예요. Would you like to have a look? Would you like to have a look at the room first? Would you like to take a look first? 그 방을 먼저 한번 보실래요? Can I show you the room? Can I show you the room? 제가 방을 좀 보여드려도 될까요? 그러면은 손님이 네, 한번 보여주세요. 쉽게 please. 이제 보통은 그런 일이 있으면 프론 데스크로 손님이 내려와서 같이 가야겠잖아요. 프론 데스크에서 먼저 Okay, could you come down to the front desk? 프론 데스크로 내려와 주실 수 있어요? 이렇게 얘기를 합니다.
소음은 되게 생각보다 간단하게 끝날 수 있을 것 같으면서도 또 그렇지가 않고 그만큼 심각하기 때문에 이거를 여러분들 그냥 무슨 옆방 그냥 시끄럽대 이러고 마는 게 아니라 컴플레인이 들어오고 나서의 그 후 대처가 되게 중요하거든요. 그래서 여러분들이 이런 컴플레인을 받았을 때 잘 대처를 하실 수 있기를 바라는 마음으로 저한테 요청해주신 주제를 제가 드디어 설명을 드릴 수 있게 됐네요. 영상이 너무 늦어서 정말 죄송해요. 어쨌든 간에 제가 설명을 잘 정리해서 해드렸는지 모르겠지만 만약에 또 더 궁금하신 사항이 있으시면 언제든 블로그나 여기 유튜브 댓글란에다가 알려주세요. 제가 최대한 빠르게 영상을 또 준비해볼 수 있도록 하겠습니다. 유익한 영상이 되셨길 바라면서 바이! 그리고 여러분 코로나 진짜 조심하세요. 마스크 꼭 하고 나가시고 절대 방심하시면 안 돼요. 아시겠죠? 그럼 안녕!